아름다운 복숭아꽃 만첩홍도 복숭아꽃은 봄철에 볼 수 있는 과일 나무 중 가장 아름다운 꽃 중 하나입니다. 벚꽃이 막 지면 피는데 맑은 하늘 아래에서 핑크색의 꽃잎이 매우 눈에 띄며 그 향기는 신선하고 상큼합니다. 복숭아꽃은 기후가 따뜻한 지역에서 잘 자라는데 예전에는 복사꽃이라고도 불렀으며 꽃은 우아하고 섬세한 이미지를 상징하기도 하며 사랑과 애정의 상징으로도 자주 사용됩니다. 복숭아는 동양에서는 천상의 과일로도 유명합니다. 서유기를 보면 불사의 과일이며 손오공은 천도복숭아를 훔쳐 먹어 옥황상제에게 혼이 나는 장면도 있습니다. 지금 보시는 이 꽃은 복숭아꽃의 한 종류인 만첩홍도입니다. 만첩홍도는 꽃잎이 겪고 진 붉은 복숭아꽃이라는 뜻으로 열매보다는 관상용으로 많이 기릅니다. 눈이 부시도록 붉은 꽃잎이 정말 아름답네요. 구독과 좋아요 부탁드립니다.